కొంతమంది పేర్లు చెప్తే నీతో ఎప్పుడు గొడవ పడతారని తెలుసు. వారు అన్న మాటలు నీకు 10 రోజులు మళ్ళీ జ్ఞాపకం వస్తూనే ఉంది అంటే నీకు సోల్ టైం ఉంది. అవాయిడ్ ట్రిగర్స్ విచ్ మీన్స్ కీప్ దెమ్ ఫార్ ఫ్రమ్ యూ. ఐఎమ్ నాట్ సేయింగ్ హేట్ దెమ్. ప్రొటెక్ట్ యువర్ సెల్ఫ్, గార్డ్ యువర్ మైండ్, గార్డ్ యువర్ సెల్ఫ్, గార్డ్ యువర్ హార్ట్. ఒకడు నిన్ను కొడతాడని తెలిసినప్పుడు జాగ్రత్త పడు. ఒకడు అక్కడ కొట్టాడు, ఒకరే ఎగిరిపోతాడు అంటే గాడ్ బీ కేర్ఫుల్. ఎవరితో పడితే వాడికి చోట వద్దమ్మా, ఎవరితో పడితే వాడికి చోట పెట్టుకోవద్దు. సోల్ టైం ఫామ్ అవును. సే ఐ ఫర్గివ్ బట్ నెక్స్ట్ టైం ఐమ్ కేర్ఫుల్. మాటలు ఎక్కువ రాను, సాహసం ఎక్కువ రాను. అవసరమైన జెన్యున్గా హెల్ప్ చేస్తా, కానీ దానికి మించి మన మధ్య బంధాలు వద్దు. ఎందుకంటే దాన్ని బట్టి నేను బానిసన అయిపోతున్నా, నేను చేదైపోతున్నా, నేను నాశనం అయిపోతున్నా, నేను అబ్యూజ్ అయిపోతున్నా, నేను మెంటల్ ట్రామాలోకి వెళ్ళిపోతున్నా. నా మైండ్ పని చేయట్లా, బ్రతకలేకపోతున్నా. దేవుడు చక్కటి కుటుంబాన్ని ఇచ్చాడు, ఆనందించలేకపోతున్నా. దేవుడు చక్కటి జీవితాన్ని ఇచ్చాడు, ఆనందించబోతున్నా. నీ మాటలే రింగ్ అవుతా ఉన్నాయి మైండ్లో. సో గాడ్ యువర్ మైండ్, గాడ్ యువర్ హార్ట్.